ކޮބާތޯ ވާހަކައިގެ ގޮތުގަ ދެކެވެމުންދާ ވާހަކަތަކުގެ ތެރެއިން ވަރަށް ގިނަ ވާހަކަތަކެއް މިހާތަނަށް އައިރު ބެލުންތެރިންނާ ވަނީ ހިއްސާކުރެވިފަ. މިގޮތަށް ދެކެވެމުންދާ ވާހަކަތަކުގެ ތެރޭގަ އަދިވެސް ވަރަށް މަޝްހޫރު އެންމެންނަށް އެނގޭ ވާހަކަތައް އެބަހުރި. ބައެއް ވާހަކަތައް ވަކި ބަޔަކު ކުރި ކަމަކާ ގުޅުވައިގެން ދައްކާއިރު، އަނެއްބައި ވާހަކަތައް އެރަށާ ގުޅިފާވަނީ ރަށު އެންމެން ކުރި ކަމެއްގެ ސަބަބުން. މިގޮތަށް ދެކެވޭ ވާހަކަތަކުގެ އަސްލާ ހަމަޔަށް ދާއިރު، މީހުން އެ ވާހަކަ ދައްކާ ގޮތާ ތަފާތު ކަންތައްތަކެއްވެސް ފާހަގަކުރެވެމުންދޭ. އެގޮތުން މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ގެނެސްދޭ ހާދިސާގެ ވާހަކަޔަކީވެސް ގިނަ ބަޔަކަށް ހައިރާންކަން ލިބިދާނެ ހާދިސާއެއް. އެއީ އެރަށުގެ މީހުން އެ އެއްޗަކަށް ލޯބިކުރަން ޖެހުނު ސަބަބު ކަމަށް އެރަށުގެ މީހުން ބުނާ ހާދިސާ. މިފަހަރުގެ ތޯތޯ ވާހަކައިގެ ގޮތުގަ މި ގެނެސްދެނީ ބާއަތޮޅު ހިތާދޫ މީހުންގެ ހުދުފޮށާ. މި ވާހަކަޔަކީ ވަރަށް ކުޑައިރުއްސުރެވެސް އިވެމުން އަންނަ ކަންފަތާ ރައްޓެހި ވާހަކައެއް. އެހެން ނަމަވެސް ހިތާދޫ މީހުންނަށް ނިސްބަތްކޮށް މިނަން ކިޔަން ޖެހުނު ސަބަބެއް ވިސްނާ ވިސްނާވެސް ނޭނގުނު. ހިތާދޫ މީހުންގެ ހުދުފޮށާ މިސާލު ބަހެއްގެ ގޮތުގަ ބޭނުންކުރަނީ، މީހަކަށް އަލަށް އެއްޗެއް ލިބުމުން ނުވަތަ މީހަކު ގެންގުޅޭ އެއްޗެއް މާ ލޯބިން ބަލައިގެން ގެންގުޅުމަށް ނިސްބަތްކޮށް. އެފަދަ މީހުންނާ ދިމާއަށް ބުނެއުޅެނީ، ތިޔަ އުޅެނީ ހިތާދޫ މީހަކަށް ހުދު ފޮށައެއް ލިބިގެން އުޅޭހެން މި ބަސް. އެހެންކަމުން ގަބޫލު ކުރެވެނީ ހިތާދޫ މީހުންނާ ހުދު ފޮށަޔާ ކޮންމެވެސް ދުވަސްވަރެއްގަ ގުޅިފާވާކަން. ޕްރޮގްރާމް ނަގަން ހިތާދޫއަށް ދިޔައިރު ހީކުރީ އެރަށު މީހުން މި ހާދިސާ ގުޅުވާލާނީ މީހަކަށް ހުދު ފޮށައެއް އަލަށް ލިބިގެން ހިނގާފަވާ ހާދިސާއަކާ ކަމަށް. ނަމަވެސް ކަންތައް ވެގެންދިޔައީ މުޅިން ތަފާތު ގޮތަކަށް. އެއީ އެއަށްވުރެ މާ ވަރުގަދަ އަދި އޭގެ ސަބަބުން އެމީހުންނަށާ ރާއްޖެއަށް ވެސް ބޮޑު ފައިދާއެއްވި ހާދިސާއެއް ކަމަށް ބުނެވޭ. ހާދަ މަހެއް ނުގަނޭ މިތަނުން. ހާދަ ގިނައިރު ވެއްޖެ މިހާރު. އަދި ކިރިޔާ މީ ތި ފޫހިވަންޏާ ގިނައިރު ވާކަމަށް ކަލޭމެން ހީވާނެ. މީވެސް މިޒަމާނަށް ހާރަ ރަނގަޅު މަސް ބޭނިޔޭ މީހުން. އަހަރެން ދެން މޯކޮޅު ދޮނޑިއަށް. އެހެން ދިމާޔަކަށް ދާން ވިއެއްނު. މޫސަބޭ. އެ ފެންނަނީ ކޯންޗެއް؟ އަސްތަޣުފިރުﷲ. މިއަދު ސަލާމަތޭ. މި ބޮޑު މަރަންދީ. ރަށު މީހުން އަނގަ އެބަ. އަނގަ. އަނގަތަ. މުދިންބެ. ވެރެންޑާ ތޮޅެން ފަރަންޖީން އަންނަ ހަބަރު އޮތީ ލިބިފައެއްނު. މިހާރު ވެރެންޑާ ޖެހޭނެތަ ކޮންމެ އެކަމަށް ތައްޔާރުވެލަން؟ ޖެހޭނެ ތައްޔާރުވާން. އެކަމަށް ފިޔަވަޅު އަޅަން ޖެހޭނެ. ވާލޭ ސުލްތާނާ. ކިހިނެއްވީ؟ ބޮޑު ފަރަންޖީގެ. ފަރަންޖީން ދޭ. ބޮޑު ފަރަންޖީން އައީއޭ. އަފެންނާ ތޮޅެ. ހާދަ ވަރަށް ކާރި އޮތީ. ކަތީބާ. ކަމަކު ދާކަށް ނެތް. އަވަހަށް ރައްޔިތުން އެއްކުރޭ. ސަންގު ގޮއްވާ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. ނެތެއްނު މިކަމުގަ ހުރެގެން ވާކަށް. އަވަސް ސަންގު ގޮއްވާ. ރައްޔިތުން މިހާރު މި އައީ އިނގޭ. އަވަހަށް އެމީހުންގެ މަޝްވަރާއެއް އަހާލަން ވީއެއްނު މިކަމުގަ. އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންނާ މިއަދު މި އަފަރެން ބައްދަލުކޮށްލަން މި ޖެހުނީ. އަފަރެންނާ ތޮޅެ މި ފަރަންޖީން އައިކަމަށް މިހާރު މިއޮތީ މިރަށް ބޭރަށް. ބޮޑު ފަރަންޖީންނޭ؟ އާ، ފަރަންޖީ. ދިމާލަށް ނުކުން. ކިހިނެއް ވާނެ މިގޮތް؟ އަފެންނަކަށް ތިކަމެއް ނުވާނެ. އެއީ ކަނޑިޔާ ބަޑިޔާ ހިފައިގެން އުޅޭ ބަޔަކަށް ވާނީ. އޮޅަގިރޭ ފަރާތު އޮތީ އޭތި. އެމަ މަރަށް ފެންނަނީ އަނބިދަރިން ގޮވާ މަޑުއްވަރިއަށް ދާން. އަނބިދަރިން ވެސް ގޮވައިގެން. އެ ދޫކޮށްލާފަކާ ނުދެވޭނެ. ދެން އަލުން އެ މަސައްކަތް ކިހިނެއް ކުރާނީ؟ ހާދަ ބޮޑު މަސައްކަތެއް މިހިރީ. އެ މުދިންބެ ހިޔާލަކީ ކޮބާ؟ އަހަރެން ވެސް ތިކަމާ ވަރަށް ވިސްނާފި އިނގޭ. ދެން މިހާރު މިއޮތީ ވަރަށް މި އިރު ތިރިވެފަ. މިއަދަކު ދެން ހީއެއް ނުވޭ އެއްގޮތަކަށް ވެސް އެމީހުން ހަމަލާއެއް ފަށާފާނެ ހެނެއް. އެކަމަކު ވެސް މުދިންބެއަށް ފެންނަނީ މުދިންބެ މި ބުނާ ގޮތް ހަދަން. އެއީ ހުރިހާ ކުދިން ވެސް މިރޭ ފަތިސް ނަމާދަށް ދާން ވާނީ ޖަމާއަތަށް ހުދު ފޮރޮހެއް ހިފައިގެން. އަދި ކޮންމެ ކުއްޖަކު ދެލިނާއްޓެއް ވެސް އަތުލަން ވާނެ. އަދި އެބައިން ވަރަށް މުހިއްމު އެއްވާހަކަ ބުނަން. ނަމަނަމަ އެއްވެސް ކުއްޖަކު އަލިކަމެއް ގެއިން ބޭރަށް ދައްކައިގެން ނުވާނެ. ބިޑިއެއް ބޯން ވިޔަސް ގެއިން ބޭރަށް ނުކުމެގެން ނުވާނެ. އެހެން މިކަންކަން ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ޖެހޭނެ. ގެއިން ބޭރަށް ނުކުންނަން ޖެހޭނީ ވެސް ކޮންމެހެން ނުނިކުމެ ނުވެއްޖެ ހާލަތެއްގަ. ދެން އެންމެ ރަނގަޅު ދިޔަސް. މަނަވަރު ތޯއްޗެއް އައްޔޯ މިރަހަ އިނގޭ. ދެން މީހުން އެ ހަނދާން ގޮތެއް ނޭނގެ. ދެން އެތާ ހުރި ވެރިކަން ހުރި މީހަކު ބުނިއްޔޯ. ދެން ހަނދާން ގޮތް ބިރެއް ގަންނާނެ ކޮންނެ. ކޮންމެ މީހަކު ސުދުފުރާ ހިފާ އަންނަ ހަރި. ސުދުފުރާ ހިފާ ސުދުފުރާ އަޅާގެންތޯ ދެން ތިބީ ބޮޑިވަ ބޯ ފެންނަ ގަންނަ ދާރާ ބޮޑިވަ ދޮތޯ ކަޅުތަންކޮޅެއް މީހުން ބުނާ ގޮތް. ދެން އަތިރިމަތީ ތިބި ދެން އެމީހުން ހީކުރީ މީ މާ ބޮޑު ބަޑިތަކެއް އުޅޭ ބައެކޭ. ދާރާ އެމީހުން ދެން ދިޔައީ ވަރަށް. ރާއްޖޭގެ އާދައިގެ ރަށެއްގެ ވަށައިގެން ބަޑި ބަހައްޓާ ފުރުމުން ސަލާމަތީ ކަންތައް ރާއްޖޭގަ ކުރިއަރާފަވާ މިންވަރު ފެނި އެމީހުންނަށް މަޖުބޫރުވީ ފުރައިގެން ދާން. އެ ދޮން ފަރަންޖީނަށް އެރަށަށް ހަމަލާދޭން ނުކެރި ފުރައިގެން ދިޔަގޮތަށް އަދި އަދަށްވެސް އެމީހުން ރާއްޖެއާ ތޮޅެން ނާންނަ ކަމަށް ހިތާދޫ މީހުން ބުނޭ. ބުނެވޭ ގޮތުގަ ހިތާދޫ މީހުންނަށް ހުދުފޮށާ ހާއްސަ އެއްޗަކަށް ވެގެން އުޅެން ފެށީ އެ ހާދިސާގެ ފަހުން. އޭގެ ފަހުން ހިތާދޫގެ ކޮންމެ މީހަކީ ހުދުފޮށަޔަށް އާދަޔާ ޚިލާފު ލޯތްބަކާ ގަދަރެއް ދީފަވާ މީހެއް. އުމުރުން ދުވަސްވީ ކޮންމެ މީހަކީ ހުދުފޮށާގެ މަޤްބޫލްކަން އެންމެ މައްޗަށް ގޮސްފާ އޮތް ދުވަސްވަރު އުފަންވި މީހެއް. އެހެންކަމުން އެފަރާތްތަކުން ހުދުފޮށާ ބޭނުންކުރަމުން އައިގޮތް ޕްރޮގްރާމާ ހިއްސާކުރި. ހުދުފޮށާ އެއީ މިރަށުގަ އަޅުގަނޑުމެން ބޮޑުވެގެން އާއިރު ހުދުފޮށާ އިނދެފާ ހުންނަނީ. ހުދުފޮށާ. ދެން އޮންނަ ބޮލުގަ ފޮށާ އުޅާފަ. ފޮށާ އުޅާފަ. ދެން އެކަންތައް އެހެން ދުވަސްތަކެއް ވަންދެން އުޅެ އުޅެފަ އައިސް ވަރަށް ފަހަކުން އެކަންތައް ކެނޑުނު. އަޅުގަނޑުމެން ކުޑައިރުންސުރެ ފަށައިގެން އަޅުގަނޑުމެން ވެސް އުޅުނީ އެގޮތަށް. އަޅުގަނޑު ކިޔަވާން ދިޔައިރުގަ ވެސް އުޅުނީ އެގޮތަށް. ކިޔަވާން މާލެ ފޭބީ ސުދުފޮށައިން އިނދެގެން. ބޮލުގަ ރުމާލެއް އަޅައިގެން، ފޮށައިން އަޅައިގެން. ގަމީހެއް ނެތް. އެގޮތަށް. ދެން ވަކި ދުވަސްވަރަކަށް އައިފަހުން އެކަންތައް ކެނޑުނީ ހިތާދޫ. ބޭބެ ޒަމާނުގަ އޮންނަ ގޮތެއް އަޅުގަނޑަކަށް މިހާރު އަޅުގަނޑު ޒަމާނުއްސުރެ އޭރު އަޅުގަނޑަކަށް ހުދުފޮށާ އަޅުގަނޑު ހީވަނީ އެއީ ސާފު ޠާހިރުކަން ދީނަށް ލޯބިކުރާ ގޮތުން އެއީ އަޅުގަނޑަށް ހީވަނީ. ދެން އަޅުގަނޑު ކުޑައިރުގަ ހަމަ ދާނެ، ގިނަ ދާނެ ހަމަ ހުދު ފޮރާ އިނދެގެން ދާނެ. ދެން ބޮލުގަ ހުދު ފޮރާ އޮޅާ، ދެން މިތާ އުނގުޅުނު ދާނެ އަނެއް ފޮރާ އޮއްސާ. ދެން މިސްކިތަށް އަރާފަ އެ ފޮރާ ނިއުޅާލާނެ. ވަރަށް ލޯބިން އުޅުނު، ވަރަށް ތާހިރުކޮށް އުޅުނާ. އެއަކު ލައްތިކަސް އެއްކެސް ކުޅެވެސް ޖެހިލާފައެއް ނޯންނާނެ. އެ ފޮރާ ހުކުރަށްދާ ފޮރާ އަދި ވަކިން ޚާއްޞަކޮށް އޮންނާ ވައްޓަކަލާ ފަނުން ވީފަ އޮންނަ ވަރި. ކަރިފަތު ހުންނަ ފަނުން ވީފަ އޮންނަ ވަރި. އެ ވަރިތައް ރައްކާ ކުރާނެ. އެ ފޮރާ އަންނާނެ ހުކުރަށް ދާން ހަމަ. އަހަރުމެން ދެން ހަމަ ނަމާދު ކުރަން ގިނައިން ހުދު ފޮރާ ބޭނުން ކުރާނެ. ދެން ގަޔަކު ވެސް ނޯންނަ އެއްވެސް އެއްޗެއް ހަމަ ހުދު ފޮރާ އޮންނާނެ. އިނދެގެން ދާނެ. ދެން ބޮލުގަ އަނެއް ފޮރާ އޮންނާނެ. ހުދު ފޮށާ ހުދުކޮށް ބޭއްވުމަށްޓަކާވެސް އެމީހުން ވަނީ ހާއްސަ މަސައްކަތްތަކެއްކޮށް އެކަމަށް ވަގުތުތަކެއްވެސް ހޭދަކޮށްފަ. ދެން އަނެއްކާ ހުދުކުރާ އޭރަކު އޯމޯއިން އަނެއްކާ ސާބޯންޏެއް އޮންނާ، މި ދެކުނު މިސްކިތް މަގުގަ އޮންނާ ހުދު ފޮރާތައް މޫދު އަޅާފަ އޮންނާ. މޫދު އަޅާ މޫދުގަ ފަރުގަލުގަ އައްސާ ބަހައްޓާ އަނެއްކާ ވިނަތައް މަތީ ފަތުރާ. ދެން ގޮނޑުދޮށް ތަޅާ ހުދު އެއަކު ނުހަ ލައްތިކެސް ޖެހިފައެއް ނޯންނާ. އެދި ގޮތަށް ބުނާނެ ކަފުން އެއް ގޮތަށް ބުނާނެ. އެކަހަލަ ހުންނާނެ. މަ ހީކުރީ މި ހުދު ފޮރާ އަންނާތީ އަހަރުމެން ހުދުކޮށްގެން ގިނައިން އަންނަނީ ފޮރާ. މި އަތިރިމަތީގަ އޮންނާނީ ތާނު މުންޑު، ތާން އޮންނަ އިރުގަ ހުންނާނެ ތަންކޮޅެއް ރަތްކުލައިގަ ފޮރާ. ދެން މީހުން ހަދާނެ ގޮތެއް އެކަލަ ފޮރާ ގެންގޮސް މޫދުގަ އަޅާނެ. ރޯނުގަނޑެއް ޖަހާފަ، ގާނޑެއް ލާފަ. ދެން އޮންނަ މޫދު ދެން ދެ ދުވަހެއްވީމާ އެއްކަލަ ފޮރާ ނަގާފަ އަތިރިމަތިއަށް ތަޅާނީ. ވެލީގަ ތަޅާފަ މަގޫ ގަހުގަ އަޅާލަފަ އަންނާނެ. އެހެން ދެތިން ދުވަހެއް ވާއިރަށް ހުންނާނީ ފޮރާ ހުދުވެފަ. ހިތާދޫ މީހުންގެ ހިތުގެ އެތިކޮޅެއްހާ ލޯބިން ހުދުފޮށާ ގެންގުޅެމުން ދިޔަ ނަމަވެސް، ކުރިން އެހެން މީހުން އެގޮތަށް ނުކިޔާ ކަމަށް ބުނެވޭ. އެމީހުންނާ ދިމާއަށް އެހެން މީހުން ހުދުފޮށޭ ކިޔަން ފެށީ ސަބަބެއް އޮވެގެން. މީގެ އެތައް އަހަރެއް ކުރިން ހިތާދޫގެ އޮޑިފަހަރު މާލެ ގޮސް އެމީހުން ތިބެނީ ނައިބުގޭގަ. އެގޭގާ ތިބެފާ ހުކުރަށް ދާއިރު ހިތާދޫ އެންމެންވެސް ދާނީ ހުދުފޮށާ އަނދެ އަދި ބޮލުގާވެސް އަޅައިގެން ސަފު ހަދާފަ. އެ ހިސާބުން މާލޭ މީހުން އެމީހުންނާ ދިމާއަށް ހުދުފޮށާގެ ނަމުން މުހާތަބު ކުރަން ފެށި. ބޭބެއަށް އެނގޭ ގޮތަށް ބޭބެއަށް ބުނަންޖެ. ބޭބެ އޭރަކު ނުދާ މާލެ. މާލެ ދާން ބޭނުން ބޮޑެތި މާލެ ދަނީ. މާލެ ދާނީ ދޯނި 12 މީހުން، 10 މީހުން، 16 މިކާރު ދާން. އެންމެސް ދާނީ ނާއިބުގެ ކިޔާގެން ހުންނަ މާލޭގެ. ނާއިބުގެ ގެ ހުންނަ. އެގެ އެންމެސް ދާނީ. އެގެއަށް ގޮއްސަ އެގެއިން ފެންވަރާނެ. ފެންވަރާ އޭރު އޮންނަ ކޮންމެސް ހުކުރަށް ދާން ހުދު ފޮރައެއް އޮންނާނެ. ހުދު ފޮރާ އިނދެގެން ބޮލުގަ ހުދު ފޮރައެއް އަޅާ ހުދު ގަންޖި ފޮރާއެއް ލާގެން ދާނެ. ދެން ދޮންބެ ހުންނާނެ ކުރީގަ ބަހައްޓާފަ. ދެން އެންމެން ދާނެ ސަބަކަށް. ދޮންބެ ބޮލުގަ އޮންނާނެ ހަރުރުމާ ކިޔާ ރުމާލެއް. ތިޔަ ރުމާ ހަރުރުމާ ހުންނާނެ. އެ ރުމާ ދޮންބެ ކުރި ބަހައްޓާ އެންމެސް ދާނެ. އެ ހިސާބުން ހިތާދޫ މީހުންނަށް އެ ނަން ހަރުވެ މުޅި ރާއްޖޭގާ އެ ނަން ގުގުމަން ފެށި. އެންމެ ފަހުން އެ ނަން ބަދަލުވެގެން ދިޔައީ އަތްމަތީ މިސާލު ބަހަކަށް. އޭރުގެ ކޮންމެ މީހެއްގެ އަތުގަ ތިން ފޮށާ އޮންނަ ކަމަށް ބުނެވޭ. ގިނަ މީހުން ގެންގުޅޭ ތިން ފޮރާ. އަބަދު އެއް ފޮރާ އޮންނާނެ ފިނީގަ އަބަދު. އަނެއް ފޮރާ އޮންނާނެ ފޮރުވާފަ. ކިރިޔާ ސިތުކޮޅު ޖެހިލާ އަނެއް ފޮރާ ނަގާފަ އަނެއް ފޮރާ ޖެހިލާ. ހިތާދޫގެ އުމުރުން ދުވަސްވީ މީހުންނަކީ ހުދުފޮށާގަ މީގެ އަހަރުތަކެއް ކުރިން އުޅުނު މީހުން. ނަމަވެސް މިއަދު އެރަށުން ހުދުފޮށާގެ އަސަރު ފެންނާކަށް ނެތް. އެމީހުން ދަރިން ދެކެވީ ލޯބި ދިން ހުދުފޮށާ ވަކިވެގެން ދިޔައީ ކިހާ ހިސާބަކުންބާ؟ ހުއްޓޭ އަތަށް އެޅީ ދެން މަރަހަށް ބުނެވޭނީ ގާތްގަނޑަކަށް މިރަހަ ކުދިން ދިޔައީ ދަރަވަންދު ކިޔަވާ އަތޮޅު މަސާ ކިޔަވާއިން އާސް ދެން އެ ވަކި ހުއްޓޭ ދުވަހެއް ކަމަށް އެކުދިން ކިޔާމަ ޔޫސުފް ކަލޭފާނު ގަމީސް ލާރި، ގަމީސް ލާރި އެކު މަދަރު. ގަމީސް ލާ ދެން އެއަށްވުރެ ފަހުން އަލީ ޝަރީފް ކަން ކިޔަވާ ދެން އާމެ މާލެ ގަމީސް ލާން ދެން މިރަހަ މިތަ ގަމީސް ގަންނަ ދެން ގަމީސް ލާން ފެރި. ހުއްޓާލި މިހާރަކަށް ވީމަ ދެން ނެތް ވަރަކަށް މި ހުއްޓުމުން ހުއްޓުމުން އައީ ދެން ކޮމެ. މުންޑު އޭރުގަ ގެންގުޅޭ ކަމަށް އަހަރެން ނުވެސް އެނގޭ. މުންޑު ގެންގުޅޭ އެއްޗެއް. އަހަރެމެންނަށް މާލެ ގޮސް ގެންނާނެ ފޮރައެއް. ފޮރާ ކަނޑާލާއި ފޮރާ. ބޮޑު ފޮތިގަނޑެއް އޮންނަ ފޮތި ވައްޔަށް ފޮތި ގެންނާނެ. ދެން އަހަރެމެން ވީދާއިން ކަނޑާލި މަންމަ ބައްޕައިން ފޮރާ. އެ ފޮރާ އިނދެގެން އުޅޭ. އެއީ އިބްރާހިމް އައްޑުއަތޮޅު އިބްރާހިމް އަފީފް ކިޔާ މީހަކު މިރަށަށް ކިޔަވާދޭން އައި ފަހުން އެ ގަމީސް ލާން ފެށި. އެ ދުވަހުންސުރެން ފަށައިގެން މީހުން ދެން ގަމީސް ލާ، ގަމީސް ލާ، އެ ކުރޭ ގަމީހެއް ވެސް ނޯވޭ ގަމީސް ލާ. ދެން ފަހުން މުންޑު ވެސް އަންނަ ފެށި، ފަހުން މުންޑު އަންނަ ފެށި ފަހުން. ހުއްޓުނީ ދެން ބުނާނީ ލެއްކަ ފަހުން މި އެހާރު މުހައްމަދު އަލްދާރާ ފަހުން ކަންނޭ ހުއްޓުނީ. އޭރު ވެސް ފަހުން ކަންނޭ ހުއްޓުނީ. ދެން މި ހުދުފޮރާ ހުއްޓުން ކަމަށް މިވަނީ އެއްކަލަ ބޭރު ގައުމުތަކުން މީހުން އެއްޗެހި ވިއްކަން އަންނަ އައުމުގެ ތެރޭގަ އަންނައުނު ގެނައްސާ ހުންނާތީ އެ ހުއްޓުން ކަމަށް. ހުދު ފޮށާ މިއަދު ހިތާދޫގެ އެއްވެސް މަގަކުން ނުފެނުނު ނަމަވެސް، އުމުރުން ދުވަސްވީ މީހުންގެ ހިތުގަ އަޅާވޭން ކުޑައެއް ނޫން. އެމީހުން ބޭނުންވަނީ މީގެ ކުރިން ބޭނުންކުރި ގޮތަށް މިއަދުވެސް ހުދު ފޮށާ ބޭނުންކުރަން. ބޭނުންވޭ ކިތޭވަރަކަށް ވެސް. ހުދު ފޮށާ ލާހިތްވެސް ވޭ، ހުދު ފޮށާ އަޅާހިތްވެސް ވޭ، ހުދު ގަމީހާ، ހުދު މުންޑާ ވެސް އަންނަ ހިތްވޭ. ނަމަވެސް 71 އަހަރުގެ އަހުމަދު އުމަރު ގަބޫލުކުރަނީ ދެން އެރަށުގަ ހުދު ފޮށާ އާލާވެގެން ނުދާނެ ކަމަށް. ދެން ހީއެއް ނުވޭ ތިޔަ ހުދު ފޮށާ ދިރޭނެ ހެންނެއް އެއްގޮތަކަސް. އެއްގޮތަކަސް ލަފައެއް ނުކުރެވޭ. މިގޮތަށް ދަންޏަކާ އިނގޭ. އުމުރުން 78 އަހަރުގެ އަހައްމަދުބެ ބުނީ، މިއަދުގެ ޒުވާނުން ހުދު ފޮށަޔަށް އެއްވެސް ލޯތްބެއް ނުހުންނަ ކަމަށާ، އެކަމާ އެމީހުން ވަރަށް ހިތާމަވެސް ކުރާ ކަމަށް. އެއްގޮތަކަސް ލޯތްބެއް ނުހުރޭ މިހާރު. އެއްގޮތަކަސް ލޯތްބެއް ނުހުރޭ. މިހާރު ފާޑު ފާޑުގެ ހަރުވާޅު ބުރި ކުރާން ޖަނގިޔާ އެތިކޮށް ލާގެން މަގުމައްޗަށް ދުވާން އެ މަރުހޭ ގޮތެއް ވެސް ނޫން. އެކަމަ މަރުހުނަސް ކީކުރާނެ؟ މައި ވެރިއެއް ނޫން، މައި އާދައިގެ ސޮރެއް ވިޔައްޖާލަކު ގަސްބުޑެވި މަމެ. ހިތާދޫ މީހުންނަށް ހާއްސަކޮށްގެން ހުދު ފޮށާގެ ވާހަކަ ދައްކަނީ ސަބަބެއް އޮވެގެން. އެރަށުގެ ދުވަސްވީ މީހުންނާ ހުދު ފޮށަޔާ ވަނީ ގުޅި ލާމެހިފަ. ނަމަވެސް އެހެން ރަށެއްގެ ބަޔަކު ހިތާދޫ މީހުން ބޭނުންކުރި ގޮތަށް ހުދު ފޮށާ ބޭނުން ކުރިކަން އެރަށުގެ އެއްވެސް މީހަކަށް ނޭނގެ. އަޅުގަނޑު އަހަނީވެސް ހިތާދޫ ހުދު ފޮށާ. އެހެން ރަށެއްގެ ބަޔަކު ހުދު ފޮށާއޭ ކިޔާ އަޑެއް ނާހާ އެއްގޮތަކަސް. ރަށްރަށުގެ މީހުންނާ ގުޅުވައިގެން ނުވަތަ ދިމާކުރުމުގެ ގޮތުން ތަފާތު ވާހަކަތައް ދައްކަމުން ދާއިރު، ހިތާދޫ މީހުންނާ ދިމާއަށް ހުދު ފޮށައޭ ކިޔާފަ ގޮވުމަކީވެސް ވަރަށް އާއްމު ކަމެއް. ހާއްސަކޮށް މަސްބާނަން ގޮސް އުޅޭއިރުއާ ކުޅިވަރުގެ މައިދާންތަކުން އެ ބަސް އާއްމުކޮށް އިވޭ ކަމަށް އުމުރުން ދުވަސްވީ މީހުން ބުނޭ. ބޭބެމެންނާ ދިމާލަށް އިނގިލާ މި 81 މަހަކަށް އަފަންޑަ ކުދިން ބޯޅަ ކުޅެން ދިޔަ އިރަކު ކޮމެސް ޖެ. ދިޔައިރު ހިތާދޫ ހުދު ފޮށައިގަ ތިމަރަފުށިން ވަރަށް ހަތަރު ދުވަހު ކުޅަން ޖެހޭ. ހިތާދޫ ހުދު ފޮށައިގަ ގޮވާ، ބޯޅަ ދަނޑުސް ގޮވާލެ. އަޅުގަނޑުމެން ހިތަކަށް އަސަރެސް ނުކޮށްލޭ. ދެން އެހެން ގޮވާ އުނދަގޫ ވެއްޖެ ބޭބެމެން. ކަލޭ ހުދު ފޮށައިގަ އެންމެ ރަނގަޅު ކޮންމެ މީހަކުވެސް، ކޮންމެ އިންސާނެސް، އަދި ކޮންމެ ބޭފުޅެއް ކަތީބަސް މުދިމަސް އެންމެ ފަހުން ގެންދާ ލިބެން ހުދު ފޮށައި. އެ ބޭބެ ބުނާ އެއްޗެކޭ. މިހާރު މަހަށް ގޮސް ދޯނި ފަހަރު ގާތްކޮށްގެން ދެ މީހުން އަރާރުމެއް އުޅޭ ގޮވާނެ އަހަރުމެން ދޯނި ހިތާދޫ ހުދު ފޮށައި ކިޔާ. އަފަރެންސް ގޮވާ ހޭދަފުރިން މެދ، ހޭދަފުރި ހޮނި ބަތްޕެ، ހޮނިހިރު ބަތްޕެ ކިޔާބާ، މިނަދު މަސް އަހަރުމެން. އަޅުގަނޑުމެން މާލެ ހުދު ކިޔޭ ޒަމާނުގަ އޭދަފުއްޓަށް ދިޔާމަ ހިތާދޫ ހުދު ފޮށާ މީހުން އެބައާދޭ. އެހެން ނަމަވެސް މިއީ އެމީހުން ދެރަވެ އެކަމާ ހިތާމަކުރާ ކަމެއް ނޫން. އެހެން ކިޔުމުން އެމީހުންނަށް ބޮޑު އުފަލެއް ލިބިގެން ދާކަން ވާހަކަތަކުން ފާހަގަވެގެން ދިޔަ. ބޮޑު ޝަރަފެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އެއީ. ކޮޅަކަށް އަޅުގަނޑުމެންނަށް ވާހަކަ ނުދައްކާ. އަޅުގަނޑުމެން ބުނާ އެއްޗަކީ އަހަރުމެން ކަލޭމެން މަރުވީމަ ލަނީ ހުދު ފޮށައި، އަޅުގަނޑު ލަނީ ހުދު ފޮށައި. އެހެންވީމަ ހުދު ފޮށާ އަޅުގަނޑުމެންނާ ދިމާލަށް ނަމެއްގެ ގޮތުގަ ކިޔުމުގެ ބޭނުމެއް ނެތް. ހުދު ވީމަ ދެން ވަރަށް ސާފުތާހިރު ވީމަ ދެން ވަރަށް ރަނގަޅު ކަމަށް ވާހަކައީ. އަހަރެމެން ހިތަކަށް ނާރާނެތާ އެ ހުދު ފޮށާ ހިފައިގެން ވިއްޔަ މި ދާތާކަށް ދަނީ. މި ބިންގަނޑު ތެރެއަށް ވެސް މި އެ ހުދު ފޮށާ ހިފައިގެން މި ދަނީ. އެހެންވީމަ ދެން އަހަރެމެން ހިތަކަށް އެއްވެސް އަސަރެއް ނުކުރާނެ. ވަރަށް އުފާވޭ ދޯ އެކަހަލަ ހާއްސަ އެއްޗަކާ ގުޅިގެން އެހެން ކިޔާތީ. ކޮންމެ ގޮތެއްވިޔަސް ހިތާދޫ ހުދުފޮށާ މިއަދު ވަނީ އެމީހުންނާ ވަކިވެގެން ގޮސްފަ. ހާއްސަ މުނާސަބަތެއްގަ ހުދުފޮށާ ބޭނުންކުރި ނަމަވެސް، މިއަދު އެއްވެސް މީހަކު އާދަވެގެން ހުދުފޮށާ ބޭނުންކުރާ މަންޒަރެއް ނުފެނޭ. ނަމަވެސް އެރަށުގެ މީހުން އަދިވެސް ގަބޫލުކުރަނީ އެއީ ދިރުވަން ޖެހޭ އާދައެއް ކަމަށް. އޭގެ ތެރޭގަ ރަށު ކައުންސިލް ވެސް ހިމެނޭ. އަޅުގަނޑު މިހާރު ސަގާފީ ހުރިހާ ކަންތައް ވަކި މިކަމެއް ނޫން. ހާއްސަ މި ތިބުނުހެން ހަމަ ހުދުފޮށަޔަކީ އަޅުގަނޑުމެން ރަށަށް ހާއްސަ އެއްޗަކަށް ވާތީ އަޅުގަނޑުމެން ހަމަ ވިސްނާފަ އެބަ މުސްތަގުބަލުގަ ހަމަ އަޅުގަނޑުމެންގެ ސަގާފީ ހުރިހާ ކަމެއް ވެސް ކުޅިވަރުތައް ވެސް ހަމަ ލަނގެރި ޖެހުން މިކަހަލަ މާލި މިކަހަލަ ހުރިހާ ކުޅިވަރެއް ހަމަ އާލާކޮށް ދިރުވަން. ރަށުން ހުދުފޮށާ ފޮހެވިގެން ދިޔަނަމަވެސް، ރައްޔިތުންގެ ހިތުން ފޮށާގެ އަސަރުތައް އަދިވެސް ނުފޮހެވޭ. އެކަން އެނގިގެން ދިޔައީ އެރަށުގެ ޒުވާނެއް ކަމަށްވާ އާމިރު އަބްދުލް ލަތީފަށް ލިބުނު ގޯއްޗަށް ހުދުފޮށާގެ ނަން ދިނުމުން. ހުދުފޮށާ މި ކިޔުނީ މި ހުދުފޮށަޔަކީ މި ރަށާ ގުޅިފައިވާ ވަރަށް ތާރީހީ ސަގާފީ ނަމެއް. މި ނަން ދިރުވާ އާލާ ކުރުމުގެ ބޭނުމުގަ. ދެން ހުދުފޮށާ މި ހަގީގަތު ބުނާ ކަމަށް ވަންޏާ މި މުޅި ރާއްޖޭގަވެސް ހުރިހާ ރައްޔިތުން އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސްތަ މި ބިމުގެ ތެރެއަށް މި ދެވެން އޮންނަނީ. ތިން ފޮށާ ދިނީމަ އަޅުގަނޑުމެން މި ދެވެން މި އޮންނަނީ. ހާހެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ހިތާދޫ މީހުންނާ ދިމާއަށް ހުދުފޮށާ މި ބަސް ބޭނުންކުރުމަކީ މިއަދުގެ ގިނަ މީހުންނަށް ވެސް ލިބޭ އުފަލެއް. އަލަށް އެއްޗެއް ލިބޭ ކޮންމެ ފަހަރަކު ހިތާދޫ މީހުންނާ ގުޅުވައިގެން މި ނަން އަންނަ ގޮތަށް އެރަށުގެ މީހުން ވެސް ބޭނުންވަނީ އެ ނަމުން އެމީހުންނަށް މުހާތަބް ކުރުވަން. އެމީހުން ބުނާ ވާހަކަ ވެސް ވަރަށް ސާފު. ކޮންމެ މީހަކުވެސް މަރުވެގެން ދާއިރު ދާނީ ހުދުފޮށަޔަކާއެކު. މިއީ ދެބަސްވެވެން ނެތް ބޮޑު ހަގީގަތެއް.